台語字真趣味，鄉親啊，揣毋著，台語按呢寫，揣毋著，承認錯誤，共人道歉，尋求諒解，請求原諒，都是揣毋著，都是華語的謝罪賠不是。這件代誌是你的過失，你都愛去共人揣毋著。千不該萬不該，我無應該激氣講話傷害你，我共你揣毋著，請你原諒。揣毋著，嘛會使講揣不是，會不是，會毋著，會失禮。我都共講無要緊啊，伊閣直直揣不是會失禮，顛倒害我真礙虐。揣毋著的揣，揣底，跤桶揣底，莫閣用啊。股票揣底了一个濟啊。中藥酒有藥泡，等揣底才啉。洗牛粉，就等牛粉揣底。啊，走下坡，台語講揣落來。疫情一爆發，生理開始揣落來，也就是疫情一爆發，生理開始落揣。今仔日的台語字揣毋著，實在真趣味。